안녕하세요. 쭈리입니다. 제가 오늘은 포카치 먹방 할 건데요. 손님을 모셨어요. 2명. 그냥 2명 정치 언니. 베스트. 베스트 원. 베스트. 많이 먹는 언니. 베스트 2. 까부는 언니. 그리고 춤 영상 어때? 춤 영상. 이거 올렸다. 오늘부터 우리 뭐야 니네? 방송 찍어. 아파. 아 자꾸 봐. 와, 이거. 근데 쭈리님 말도 없이 그냥 먹어요? 네. 그러면 구독자분들이 심심하실 거예요. 구독자 없습니다. 괜찮아요, 쭈리님. 힘을 내세요. 조회수만 완전 많아요. 조회수는 별로 없는데. 미안해. 빡치지 마세요. 왜 이렇게 빡치냐. 아. 공유하시죠. 구독자가. 알았어. 내가 해줄게. 구독자 2명. 없어 아예? 응? 구독자가 없어 아예? 응. 아, 빨리 해줘. 그러니까. 너 첫 구독자야. 아, 야, 얘가 서로 유명할지도 어떻게 아니 너가. 그러니까 구독자 빨리. 싫어가 안 가. 구독. 구독자 2명 기념 이벤트. 구독해줘요. 아 그럼 표정이야. 미안합니다, 사비님. 표절치리. 표주. 표절단 찌리 단소년데. 찌리 표절단. 아, 너 왜 그래? 방탄은 아니 왜 그러는 거지 나 진짜. 난 괜찮아. 뭐 방탄이 한 거 아니니까. 방탄 주면 걔네가 했다고. 언니 엑소가 아 맞아 좋아하는 피드. 거. 야 이제 생각났어. 피드백. 빅키트가 아직 피드백을 안 해서 그래. 언니 엑소가 좋아 방탄 엑소. 좋아. 난 비투비가 참 좋아. 와. 저 소리 좀. 안녕.